స్వతంత్ర సమరయోధుడు రేనాటి వీరుడు వడ్డే ఓబన్న జయంతి సందర్భంగా జగ్గయ్యపేటలో మండలం చిల్లకల్లు గ్రామంలో ఘన కార్యక్రమం నిర్వహించారు. వడ్డే ఓబన్న కమిటీ ఆధ్వర్యంలో జరిగిన ఈ జయంతి సభకు శాసనసభ్యులు శ్రీరామ్ రాజగోపాల్ తాతయ్య ముఖ్య అతిథిగా హాజరై వడ్డే ఓబన్న విగ్రహానికి పూలమాలలు వేసి ఘన నివాళులు అర్పించారు. ఈ కార్యక్రమంలో శ్రీరామ్ చిన్నబాబు కూడా పాల్గొన్నారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ సిపాయిల తిరుగుబాటుకు ముందే బ్రిటిష్ పాలకులపై పోరాటానికి దిగిన విప్లవ వీరుడు వడ్డే ఓబన్న అని చెప్పారు. దేశ స్వాతంత్ర్యానికి తమ ప్రాణాలను అర్పించిన తొలి సమర యోధుల్లో ఆయన ఒకరని గుర్తు చేశారు.